హాయ్ బాయ్, లైక్ కొట్టండి, లేకపోతే సబ్స్క్రైబ్ చేయండి. మనం హాయ్ బాయ్, లైక్ కొట్టండి, లేకపోతే సబ్స్క్రైబ్ చేయండి. వీడియోని కింద గంట సింబల్ ఉంటుంది, గంట సింబల్ కొట్టండి. 8 20 22. హాయ్ బాయ్, ఎలా ఉన్నది మన మ్యాచ్? నెక్స్ట్ మ్యాచ్ చూసే వాళ్ళు చూడండి, లైక్ కొట్టండి, ఒక లైక్, సబ్స్క్రైబ్ చేయండి, కింద గంట సింబల్ ఉంటుంది, కొట్టేయండి. అమౌంట్ వేస్తాం, మన కాడ ఒక అమౌంట్ ఉండని ఏమనుకోవద్దండి. మనం లైక్ కొట్టండి, లేకపోతే సబ్స్క్రైబ్ చేయండి. నా వాయిస్ వేరే వాళ్ళ ఉంటుంది, కొద్దిగా వాయిస్ని ఏమనుకోవద్దండి పై. మీ ఒక లైక్స్ మీరు 10,000 10 కోట్లు చేస్తే మీకు ఆఫర్ పెడతామండి. ఆఫర్ 499 డైమండ్లు ఆఫర్ ఉండేది, అది ఇస్తామండి మీకు. 499 ఆఫర్ డైమండ్ ఇస్తామండి. లేడు
బోయా మ్యాన్ మోటేరా బోయా మ్యాన్ వీడియో సబ్స్క్రైబ్ లైక్ సింబల్ కొట్టండి, కింద గంట సింబల్ ఉంటుంది కొట్టేయండి. వీడియో